އަޅުގަނޑުމެން މިފްކޯ ފިހާރަތަކަށް ނެހެދީ އާއްމު ވިޔަފާރިތަކުގެ ތެރެއަށް މިފްކޯ ނުވަންނާން ވެގެން. އެހެންނަމަވެސް އަމިއްލަ ވިޔަފާރިވެރިންނަށް މިދިޔަ އަހަރު ތެރެއިން އަޅުގަނޑު އިއުލާން ކޮށްގެން ކުރިމަތިލި ފަރާތްތަކަށް ހޮވައިގެން މިހާރު ވިލިނގިލީގަ މިފްކޯ މަސް ފިހާރަގެ ނަމުގަ މަސް ފިހާރައެއް ހުޅުވިއްޖެ. ފޯމުލަކުގަ މަސް ފިހާރަގެ ނަމުގަ ފިހާރައެއް ހުޅުވިއްޖެ. ތިނަދޫގަ މަސް ފިހާރައެއް މި ހަފްތާ ތެރޭގަ އިރާދަކުރެއްވިޔާ ހުޅުވޭނެ. ހަނިމާދޫގަ ފިހާރައެއް ހުޅުވުމުގެ މަސައްކަތް އެބަ ހިނގާ. މި އާދެ، ކުޅުދުއްފުށީގެ ވެސް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ މިހާރު. އެހެންވީމަ، މި އާއްމުންނަށް އަތޮޅުތަކުގަ ވެސް އެކަށީގެންވާ އަގެއްގަ އަޅުގަނޑުމެންގެ އުފެއްދުންތައް، އަޅުގަނޑުމެންގެ ފްރެންޗައިޒް ނަން ފްރެންޗައިޒް މިކުރާ ފިހާރަތަކުން ލިބެން ހުންނަން ޖެހޭނެ ވަރަށް އަވަހަށް. އެ މަސައްކަތް އަޅުގަނޑު ވަރަށް ބާރަށް އެބަ ކުރަން. ކޮންމެ އަހަރެއްގެ ވެސް ރަމްޟާން މަހަކީ ހަމަ މިފްކޯގެ އާ އުފެއްދުންތަކެއް އަޅުމެންނާ ހަމައަށް ނިކުންނަ ދުވަސްވަރެއް ނޫންތޯ؟ މިހާރު ރަމްޟާން މަހަށް މިކަހަލަ ހާއްސަ ކަމެއް އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ ހުއްޓާނުލާ އެކަންތައް ކުރިއަށް އެބަ ގެންދަމު. ދެން މިއަހަރު ތެރޭގަ ކަމަށް އަޅުގަނޑުމެން ނިންމީމު، މިދިޔަ އަހަރާ އެއްކޮށް އަދި މިއަހަރު ވެސް ކުރީކޮޅު މަސައްކަތް ކުރެން ވަރަށް ގިނަ ތަފާތު އުފެއްދުންތަކެއް އަޅުގަނޑުމެން އުފެއްދިއްޖެ. އެހެންވީމަ ހުއްޓާނުލާ އުފެއްދުންތަކެއް އަދި އުފެއްދުން އެއީކީ އެންމެ ކަމުދާ ގޮތްތައް ނުވެދާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުފެއްދުންތައް އިތުރަށް ސްޓްރީމްލައިންކޮށް، ކޮންސިއުމާ ބޭނުން ގޮތަށް ޕެކޭޖިން އެއްޗެހި ބަދަލުކޮށް، އަދި ކޮންސިއުމާއަށް އެފޯޑަބަލް އަގެއްގަ، އެކަށީގެންވާ އަގެއްގަ ތަކެތި ފޯރުކޮށްދެވޭތޯ މި ރަމްޟާން މަހަށްޓަކާ އަޅުގަނޑުމެން ބޮޑަށް މަސައްކަތް ކުރާނެ. މިހެން ދެންނެވިޔަސް ވެސް އަޅުގަނޑުމެންގެ ރިސާޗް ޑިވެލޮޕްމަންޓް ދާއިރާއިން ހަމަ ކޮންސިއުމާއިން ހެއްވާލާ ކަހަލަ ސަޕްރައިޒެއް ނެރުމަކީ އެކަށީގެންވާ ކަމެއް. ކިހިނެއްތޯ ތި ވިދާޅުވީ އަގުގެ ގޮތުން ނޫނިއްޔާ އެ އެއްޗެއްގެ ގޮތުންތޯ؟ އާދެ، ހުރިހާ ގޮތުން ވެސް ދެއްތޯ؟ އަގު އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ މި ދުވަސްކޮޅަށް. އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ފަރުވާތެރިކަމެއް ބަހައްޓާނަން. ކިހިނެއްތޯ މި ރާއްޖެއިން ބޭރުގަ މިފްކޯގެ މި ޕްރޮޑަކްޓްސްތައް އިޝްތިހާރު ކުރުމާ މިކަންތައްތަކާ އަދި ރާއްޖޭގެ މަސްވެރިކަމާ ދޭތެރޭގަ ބޭރުގެ ފަރާތްތަކުން ދެކޭ ގޮތް ކިހިނެއްތޯ ފާހަގަކުރެއްވީ؟ މި އަޅުގަނޑުމެންނަށް ކުރެވުނު ވަރަށް ގިނަ މަސައްކަތްތަކުން ދެން ދިވެހި ރާއްޖޭގަ އެޅިފައި ރަނގަޅު ބިންގަލެއްގެ ސަބަބުން ތިމާވެއްޓާ ކަންތައްތައް ހުރި ރަނގަޅު ކަމުންނާ އަޅުގަނޑުމެން މަސް ޒަމާނުއްސުރެ ހިފާ ގޮތުގެ ސަބަބުން އަދި މިފްކޯއިން މިހާރު އެ ވާހަކަތައް އިޝްތިހާރު ކުރުމަށް ކުރޭ މަސައްކަތް